믿는 당신은 모든 축복을 キ 받았습니다. リストを信じるあなたはすべての祝福を受けました。 또 한마디 더 하겠습니다. あともう一言、 예배 성공은 모든 성공입니다. 礼拝成功はすべての成功です。 예배 성공으로 모든 성공, 인생 성공, 모든 성공입니다. 礼拝成功がすべての成功であり、また人生の成功です。 오늘 강단 말씀을 통해서 정말 하나님이 주시는 말씀을 붙잡고 한 주간 또 승리하시기 바랍니다. 今日の講談メッセージ、神様がくださる御言葉をつかんで1週間も勝利なさることを願います。 에스겔이라는 선지자는 이스라엘의 그 마지막 그 포로가 되기 직전에 하나님 부름을 받았습니다. 本書の著者であるエゼキエルは、南ユダがバビロンの捕虜になるその直前に召された預言者です。 그래서 포로가 또 되었어요. しかし、その後バビロンの捕囚になりま 그래서 す。 포로 생활하면서 예언한서를 기록한 내용입니다. このエゼキエルも捕虜になったのですが、その捕虜生活をしながら予言を受けてこのエゼキエル書を書きました。 하나님이 사랑하는 자기 백성 이스라엘을 포로로 한 이유가 있습니다. 神様がご自分の愛する民であるイスラエルをバビロン帝国の捕囚にしたことには理由がありました。 특별히 이스라엘 백성에게만 복음을 주셨습니다. 神様はイスラエルの民を特別に選んで福音を与えました。 근데 어리석게도 복음을 버리고 우상을 숭배했습니다. しかし愚かなことにその福音を捨てて偶像崇拝しました。 그래서 그 복음을 버리면 어떤 고통이 오는지를 정말 적나라하게 체험하도록 하기 위해서 70년 포로를 하게 했습니다. 福音を捨ててしまうとどんな悲惨なことが起こるのか、それを分かりやすく徹底的に教えるために神様は70年間の捕囚生活をお許しになりました。 우리 하나님의 자녀들을 하나님을 자녀로 택한 사람들에게는요 그리스도를 모르면은 그리스도를 버리면은 그리스도가 없으면 고통이 옵니다. 神様の子供として選ばれている者がキリストを逃してしまうと苦しみがきます。 나는 예수도 안 믿는데 행복하다 이런 사람은요 진짜 그건 끝까지 구원 못 받을 사람일지도 몰라요. ですが自分はイエス様を信じていないけど何の問題もない、別に幸せだ、このような人は最後まで選ばれておらずイエス様を信じないで滅びてしまう人かもしれません。 근데 그 사람을 위해서 기도하면은요 반드시 그 사람도 고통이 옵니다. しかしそのような人のために祈りますとその人にも何か問題が起きます。 고통이 와서 그리스도를 믿어야겠구나 하나님을 만나야겠구나 하는 마음이 생기게 됩니다. 苦しみがきます。そしてこのままではダメだ、神様に出会わないと、このような思いを持つようになります。 그게 은혜예요. それが恵みです。 70년 동안 이스라엘 백성들이 포로된 것이 은혜였습니다. ですからイスラエルの民が70年間バビロンの捕囚になったことがむしろ恵みでした。 그때 에스겔을 통해서 하나님께서 약속을 주셨습니다. そしてその時代に神様はエゼキエルを通して約束をくださいま 그 した。 약속이 오늘 나오는 오늘 우리가 읽은 본문의 내용입니다. その約束が今日読んだ本文の内容です。 에스겔이 본 환상인데 그 성전에서 흘러나오는 물이 모든 것을 살리는 내용입니다. これはエゼキエルが見た幻なんですけれども、神殿から流れ出した水がすべてを生かすという内容で 그게 す。 강단입니다. これは講談を意味してい 그래서 ます。 이 하나님께서는 이 강단을 통해서 자기 백성들에게 자녀들에게 말씀을 주십니다. 神様はこの講談を通してご自分のために御言葉を与えてくださいます。 이 강단의 중요성을 우리 성도들이 알아야 응답을 받습니다. ですから生徒の皆さんはこの講談の重要性を知ってこそ答えられることができます。 구약 시대 때는 이 강단은 이 성소 그 안에 들어가면은 지성소가 있습니다. では旧約時代の講談は何だったでしょうか。旧約聖書には神殿がありましたが、その中の聖女、さらに中に入ると至聖女があります。 1년에 한 번 딱 대제사장이 그쪽에 들어가서 하나님을 만납니다. その至聖所の中に入るのは大祭司だけで、それも年に1回、たった年に1回だけこの至聖所に入って神様に会います。 이 언약궤가 있고 그 뚜껑이 속죄소인데 この至聖所の中には契約の箱があって、その契約の箱の蓋を贖いの蓋というのですが、 거기서 하나님 만나 주시는 겁니다. そこに神様が臨在してお会いしてくださるわけです。 그냥 대제사장이 가는 게 아니라 피를 가지고 들어갑니다. そして大祭司が手ぶらに行くのではなく、その至聖所には必ず血を持っていかないといけない。 그 희생 피로 그 제물의 피로 죄를 사함 받고 그래서 하나님이 만나 주시는 겁니다. 犠牲の生贄を持っていくときに罪が許され、そして神様がお会いしてくださるわけです。 근데 하나님께서 말씀을
그 말씀은 진짜 복되고 언약인 말씀입니다. 언약의 말씀이에요. そしてそのお会いできた時に神様が御言葉をくださるんですが、これは本当に契約の重要な御言葉です。 복음의 말씀이에요. 福音の御言葉です。 메시아를 보내겠다. それはメシアを使わします。 너희를 정말 축복하겠다. あなたを本当に祝福します。 메시아를 믿는 너희들을 축복하겠다. メシアを信じるあなたを祝福します。 너희들에게는 모든 문제 끝났다. あなたにすべての問題は終わりまし 그런 た。 축복의 언약입니다. そのような祝福の問題、祝福の御言葉です。 너희들과 함께하겠다. 私があなたと共にいます。 어떤 문제도 문제가 아니다. だからどんな問題も問題ではありませ 그 ん。 언약을 주세요. この約束をくださいま 그러면 す。 그 세상이 기뻐가지고 나와서 그 말씀을 전달하는 す 거예요. るとこの御言葉をいただいた大祭司は大喜びで外に出て、それをすべての国民に伝えるわけです。 그러면 그 백성들 그 말씀을 붙잡고 1년을 사는 거예요. そして国民はイスラエルの民はこの御言葉を掴んで次の1年までを過ごすわけです。 그러니까 하나님 만나기가 참 구약시대 때는 어려웠어요. ですから旧約時代には神様にお会いするというのが大変な難しいことでし 하나님 た。 말씀 듣는 것은 정말 어려웠어요. そして神様の御言葉を聞くということも大変難しいことで 1년에 した。 한 번, 年に一度しかない。 그것도 대제사장만. それも大祭司しか会えない。 예, 그러다가 말씀을 듣지 않고 그 지성소로 가지 않고 우상 숭배하기 시작했어요. しかしそんな中でイスラエルの民が至聖所に行かず、御言葉を聞かず、偶像崇拝を始めました。 그래서 망한 것이에요. その結果、イスラエルは滅亡したわけです。 하나님 말씀을 듣지 않는 순간부터 망하기 시작해요. 神様の御言葉を聞かない瞬間から滅びは始まります。 그러나 하나님께서는 예수 그리스도를 보내주셨습니다. しかし神様はイエス・キリストを使わせてくださいました。 약속하신 대로. 約束通りです。 지난주 메시지가 해와 달을 밤과 낮을 멈출 수 없듯이 반드시 내가 메시아를 보내겠다는 약속이었습니다. 先週の御言葉は何でしたか？昼を変えられず夜を変えられないように私がメシアを使わすという約束は誰も止められない。 약속대로 오셨어요. ですから約束通り来られました。 그래서 하나님의 사람으로 오신 것이죠. 神様が人として来られたわけです。 그래서 직접 하나님 말씀하시는 거예요. そして直接神様の言葉を語ってくだ 근데 さいました。 하나님이라는 것을 하나님의 아들이라는 것을 아무도 안 믿었어요. しかしそのイエス様が神ご自身であることを、神の御子であることを誰も信じませんでした。 어부들 그 아주 시골 어부들만 믿었습니다. ですがもうガリラヤの本当の田舎の学のない漁師たちだけが信じたわけです。 그 제자들 베드로가 당신은 주는 그리스도시요 살아계신 하나님의 아들이십니다. 이렇게 말합니다. そしてその弟子の中でペテロがこう言いました。あなたは生ける神の御子キリストです。 예수님께서 기뻐하시고 축복하셨습니다. そしてイエス様は大喜びしてペテロを祝福しました。 예수님은 그리스도로 오셔서 십자가에 달리시고 인생의 모든 문제를 해결해 イエ 주셨습니다. ス様がキリストとして来られて十字架につけられて人生のすべての問題を解決してくださいました。 아담 이후부터 사단의 종으로 인간은 멸망받는데 마귀의 종로로 하는 인간을 구원하기 위해서 사단의 머리를 겟으신 참 왕으로 오셨습니다. アダム以降のすべての人間はサタンの奴隷になったのですが、そのサタンを完全に踏み砕く王として来られました。 창세기 3장 15절 약속하신 대로 여자의 우선으로 오셔서 우리 인간을 괴롭히는 멸망시키는 마귀의 머리통을 깨시고 구원해 주셨습니다. 創世記3章15節の約束通り、女の子孫として私たちを苦しめるサタンの頭を完全に踏み砕いてくださいました。 그리고 모든 죄를 영원히 깨끗하게 로마서 5장 8절 용서해 そし 주셨습니다. てローマ5章8節にあるように、私たちの罪を永遠にきれいに許してくださいました。 그리고 다 이뤘다. そして完了した。 내가 다 구원을 이뤘다. 私がこの救いを完全に完了した。 이 완벽한 구원입니다. これは完璧な救いです。 그리고 부활하셨어요. その後に復活しました。 부활하셔가지고 그냥 올라가신 것이 아니라 40일 동안이나 제자들에게 또 오셔서 계속 말씀을 주셨습니다. 復活したイエス様はそのまま天に上げられたのではなくて、40日の間弟子たちの間にとどまりながら御言葉を与え続けました。 감람산의 강단이라고도 하죠. これをオリーブ山の講談とも言います。 사도행전 1장 3절 그가 고난 받으신 후에 또한 그들에게 확실한 많은 증거로 친히 살아계심을 나타내사 40일 동안 그들에게 보이시며 하나님 나라의 일을 말씀하시니라. 使徒一章3節、イエスは苦しみを受けた後40日の間彼らに現れて神の国のことを語り、数多くの確かな証拠を持ってご自分が生きていることを弟子たちに示された。 내가 너 인생의 모든 문제를 해결했다. 私が人生のすべての問題を解決した。 너희들이 가서 이 말씀을 전해라. これからあなたたちは行ってこの御言葉を伝えなさ 이 い。 말씀을 듣는 사람들은 다 살아난다. この御言葉を聞く人はみんな生かされま 그 す。 말씀을 계속 하신 거예요. この御言葉を続けておっしゃったわけです。 또 예수님 그 말씀 마치시고 40일 후에 올라가셨습니다. 천국으로. イエス様はこの御言葉を終えられて40日目に天に上げられました。
그리고 그때부터 이제 교회 시대가 시작됐습니다. その時から教会の時代が始まります。 지금은 교회 시대는 어떻게 하나님께서 말씀을 주시느냐? 今は教会の時代です。今の教会時代では神様はどのように御言葉をくださるでしょうか。 강단을 통해서 교회 강단을 통해서 목사를 통해서 메시지를 주는 겁니다. 教会のこの講談を通して教会に牧師先生を立ててその牧師先生から御言葉を伝えてくださるわけです。 설교자를 통해서 말씀을 주시는 거예요. 説教者を通して御言葉を語ってくださいます。 사도행전 2장 42절에 使徒2章42節です。 그들이 사도의 가르침을 받아 서로 교제하고 떡을 떼며 오로지 기도하기를 힘쓰니라. そして彼らは使徒たちの教えを固く守り交わりをしパンを裂き祈りをしていた。 이제 사도들의 입술, 이제는 그 설교자들의 입술을 통해서 말씀을 주세요. 使徒たちの教え、今では説教者の御言葉を通して私たちに講談メッセージを与えてくださるわ 그래서 けです。 주일 설교 말씀을 강단 말씀을 진짜 하나님의 음성으로 하나님 말씀이라고 믿는 그게 축복이에요. ですからこの主日礼拝の講談メッセージを本当に神様の御言葉だ、神様が語ってくださる御言葉だと信じるときに全て変わります。 그게 안 들리고 인간의 얘기다. 그렇게 들으면 이제 죽기 시작하는 거예요. でも神様の御声だと思えない、人間の話だ、このように考えると死に始めるわけです。 그러면 다른 것을 붙잡게 돼요. こうなってしまうと他のものを掴んでしまいます。 사탄이 주는 것을 붙잡는 거예요. サタンが与えるものを掴むよう 이 になってしま 세상은 います。 사탄이 주는 것이 얼마나 많은지 몰라요. この世ではサタンが与えるものがどんなにたくさんあるでしょうか。 너무 그럴듯하고 뭐 아름답고 뭐 사람을 넣는 그게 얼마든지 속일 수 있는 것들이 너무 많습니다. もういかにもそれらしい、いかにもそれを掴んでみたい、そのように人を騙すものがあふれかえっているわけです。 그게 이제 점점 들어가면은 이제 어려움 나가는 거죠. どんどんこういうサタンのものを掴んで入っていってしまうと苦しくなってき 그러면 ます。 자꾸 우울증이 생기는 거예요. なのでたくさん鬱が増えています。 하나님의 말씀을 들어야 하는데 복음을 들어야 하는데 복음을 듣지 않고 다른 걸 들으니까 자꾸 힘이 없는 거예요. 人間は神様の御言葉を聞かないといけないのに、その御言葉の福音を聞かないといけないのに、その福音がないのでどんどん弱くなってしまうわけです。 바벨론의 포로라는 것은 실질적으로 포로가 되는 것이 아니라 지금 영적으로 이렇게 눌리게 되는 거예요. バビロンの捕囚とはどういうことでしょうか。肉的な話ではありません。完全に霊的に弱って縛られているということです。 무기력하게 되는 거예요. 無気力になっています。 그런 마음이 황폐해지는 거죠. 心が荒れています。 살기가 힘든 것이죠. もう生きるのも嫌なわけです。 행복이 없는 거예요. もう何の幸せもありません。生き 포로 ていても。 생활이니까. なぜなら福音がないので捕虜生活ですから。 영적인 포로 생활이니까. 霊的な捕囚生活です。 그런 사람들이 너무 많습니다. 今そのような人たちがどんなに多いでしょう 그런 か。 사람들이 가득 찼어요 지금. そのような人たちでいっぱいです。 말씀을 못 들어서 그런 御 거예요. 言葉を聞けていないからです。御 복음을 못 들으니까. 言葉の中にある福音を聞いていないからです。 성령이 역사하지 않으니까. 御言葉を聞いていないので聖霊が働かないからです。 우리가 오늘 이 말씀을 통해서 정말 완전히 답을 차지하겠습니다. 今日私たちがこの講談メッセージを通して完全に答えを見つけていきたいと思います。 47장 1절에서 2절에 그러니까 성경에서 물이 흘러나온단 말이에요. エゼキエル47章1節から2節見てください。神殿の祭壇から命の水が溢れ出します。 동쪽으로 흘러나가는 거예요. そしてそれが東の方に流れていくわけです。 그것은 이제 교회의 강단을 말하기도 하고 앞으로 미래 천국 그 성전을 말하기도 합니다. この神殿の祭壇というのは教会の講談も意味していますし、また後の将来においては天国を意味しています。 우리가 그 강단의 능력을 잘 알아야 합니다. そこで私たちはこの講談メッセージの力をよく知らないといけません。 여기서 이 성전에서 나오는 물은 바로 복음을 말합니다. 그리스도를 말합니다. この神殿の祭壇から流れる水というのは福音です。キリストです。 그리스도의 말씀을 말하는 キ 거예요. リストの御言葉です。 물은요 물리적으로 육신적으로 의학적으로 생명입니다. もう水は物理的にも医学的にも命そのものです。 이런 달이나 그런 화성 이런 데는 생명이 없는 이유가 생명체가 없는 이유가 물이 없어서 그렇습니다. なぜ月や火星やそういった星には生命体が生物がないんでしょうか。水がないからです。 물이 없기 때문에 생명이 없는 거예요. 水がないので生き物もありません。 지구에만 물이 있죠. 地球だけに水があります。 인간도 그래요. 人間もそうです。 어렸을 때는요 이게 어린아이는요 수분이 많습니다. まだ赤ちゃんや子供には水分がたくさんあります。 나이 먹을수록 몸에 수분이 빠져요. でも年を取るほど体内の水分を失います。 육체가요 수분이 적어져요.
もうこの身体の体内の水分がどんどん減っていくんです。 노화가 되는 이유가 수분이 없어져서 노화가 その 되는 結 거예요. 果老化が進むんですね。老化の原因は水分がなくなること 그러니까 なんで 물의 す。 중요성이 ですか 필요합니다. らもう水は命にとって不可欠な絶対的なものだということで 제가 す。 육신을 얘기하는 게 아니에요. でもこれは肉的な水の話 그 をしているわけではあり 물은 ません。 생명을 의미한다. ここでも水は命を意味してい 그 るというこ 생명, とです。 복음. 命、つまり福音です。 예수님께서 내가 곧 길이요 진리요 생명이다. イエス様はこう言われました。私が道であり真理であり命なので 내가 す。 생명의 떡이다. 私は命のパンです。 예수 그리스도만 생명이에요. イエス・キリストだけが命で 이 す。 세상에는 아름답고 뭐 그럴듯하지만 그 생명이 없습니다. この世にはいかにも美しいものがあり、いかにもそれらしいものがあるんですが、そこには命がありません。 종교에는 생명이 없어요. 宗教には命がありません。 우상에는 생명이 없고 偶像には命がありませ 어떤 ん。 과학 의학 있지만은 진짜 생명은 없어요. たくさんの科学や医学が発達していますが、その中に本物の命があり 이 ませ 세상에 ん。 뭐 문화가 얼마나 사람들 마음을 끌어잡는지 몰라요. また文学やメディアがどんなに人々の心を引きつけているでしょう 뭐 か。 한국 드라마 얼마나 재밌어요. 例えばカンドラ、もう世界を席巻して面白いわけです。 그런데 생명이 없는 で 거죠. もそこに命がありません。 자꾸 생명이 없는 거예요. 命はないわけです。 이 생명은 오직 예수 그리스도입니다. 命はただイエス・キリストのみにあります。 아멘. 예수님만이 생명이고 또 예수님께서 주시는 예수를 믿는 사람들이 주시는 성령입니다. イエス様だけが命です。そしてここでの水はイエス様が信じる者にくださる聖霊です。 에스겔서 36장에 보면은 내가 하나님께서 에스겔에게 이렇게 약속했습니다. エゼキエル36章を見てみると、神様はエゼキエルに次のように約束しました。 또 내 새 영을 너희 속에 두고 새 마음을 너희에게 주되 너희 육신에서 굳은 마음을 제거하고 부드러운 마음을 줄 것이며 26節、あなた方に新しい心を与え、あなた方のうちに新しい霊を授ける。私はあなた方の体から石の心を取り除き、あなた方に肉の心を与える。 예수 그리스도가 생명이고 예수 그리스도를 믿는 사람에게 성령을 주실 것을 약속하신 イ 것이죠. エス・キリストは命です。そしてこのイエス・キリストを信じる者に聖霊を与えてくださることを約束しました。 그래서 요한복음 7장 38절에 ですから、ヨハネ7章37節見てみると、 나를 믿는 자는 성경의 이름과 같이 그 배에서 생수의 강이 흘러나오리라 하십니다. 38節に書いてある通りです。私を信じる者は聖書が言っている通りに、その人の心の奥底から生きる水の川が流れ出るようになる。 그래서 강단 말씀을 들으면요, 왜 복음이 자꾸 이해가 되고 믿어져요. ですから講談メッセージを聞くとますます福音が理解できて信じられるようになります。 이게 강단에서 복음이 선포되지 않는 강단은요, 그건 잘못된 강단이에요. なぜなら講談メッセージから福音が語られるからです。ですから福音の語られない講談メッセージは間違っています。 생명이니까. なぜなら福音は命ですから。 이게 왜 일본 교회가 성장을 못 하냐? 생명을 전하지 않는단 말이에요. どうして日本教会が成長しませんか？講談から命が語られないからです。 이 강단은 이 성전에서는 생명만 물만 흘러가는 거예요. この神殿の祭壇からは、つまり教会の講談からは命の水だけが流れ続けないといけません。 그리스도의 복음만. だから福音です。 믿음은 들음에서 나고 들음은 그리스도의 말씀으로 말미암니라. 信仰は聞くことから始まり、聞くこととはキリストについての言葉です。 그리스도의 복음의 말씀을 들으면요, 믿음이 생기고 キリストの福音の御言葉を聞くと信仰が生まれます。 믿으면 구원을 받는 것이에요. そして信じるときに救われます。 구원받았다는 말은 성령이 내 안에 들어오신 거예요. 救われるということは聖霊様が私の中に宿っているということ 그래서 です。 모든 문제 끝나는 거예요. ですからすべての問題が終わります。 또 생명은 이 바로 그리스도의 보혈을 의미합니다. またこの命の水はキリストの血潮を意味しています。 예수님의 피로 모든 문제 끝난 거예요. キリストの血によってすべての問題は終わりました。 사탄의 머리통이 깨졌어요. サタンの頭は踏み砕かれまし 모든 た。 죄가 다 용서받았어요. すべての罪が全部許されました。 사망의 생명을 옮긴 겁니다. 死から命に移されています。 예수 피, イエスの血です。 예수 피로 해결되지 않는 문제 없어요. イエスの血によって解決されない問題はありません。 어떤 죄도 どんな罪でも、 어떤 사람도 どんな人でも、 예수 피로 구원받는 イ 것입니다. エス様の血で救われます。 아멘. 그 누구도 두 번째 누구도 이것은 거스릴 수 없는 능력이에요. この講談の力は誰も止められません。一つ目です。 그 물길을 따라서 가 보니까 이 약 500m 가는 곳에서 천사가 에스겔한테 그걸 들어가 보라고 한 거예요. この水の流れを追いかけていると天使が言うわけです。その水を渡りなさい。 그러더니 발목에 닿았어요. その時は足首までありました。 또 한 500m 가가지고 또 들어가라고 한 거예요. さらに1000キュビット、つまり500メートル進んで、また水の中に入りなさい。 무릎이 됐어요. その時にはもう膝に達していました。 점점 물이 깊어지는 거예요. どんどん水かさが増えていくわけです。 또
500m를 더 가서 또 들어가라고 했어요. さらに1000キュビット500メートル進んだら 그리고 또 이번에 허리까지 차는 거예요. 今度は腰に達しました。 또 이 천사가 에스겔을 데리고 또 500m를 더 갔습니다. さらに天使が1000キュビット500メートルを渡らせます。 그래서 성전에서부터 약 2km에 온 것이요. 2000m를. つまりもう神殿から2000メートル、もう2キロ進んだわけです。 이 강물로 들어가 보라고 온 거예요. そしてまたこの水を渡りなさ 근데 い。 이번에는 들어갈 수가 없어요. でも今度はもう水かさが増し、 너무 물이 泳げるほどになって、 너무 물이 깊고 너무 엄청나기 때문에. もう渡ることのできない川になりました。 그렇습니다. 이 복음의 능력, 이 복음의 성령의 역사는요, 갈수록 막 역사가 일어나는 そう 거예요. です。この福音の働き、聖霊の働きは進めば進むほど誰も止められない川になります。 강단 말씀은요, 갈수록 역사가 일어나는 거예요. そうです。講談メッセージは聞けば聞くほど宮座が広がります。 모든 사람을 살리는 거죠. そしてすべての人を生かします。 예. 근데 또 7절에서 9절에 보니까 이 7節から9節見てください。 강이 있을 거예요. 川になります。 강이 있는데 옆에 보니까 나무들이 엄청 있는 거예요. 川の両岸には非常に多くの木がありました。 또 바다로 들어가는 거예요. そしてその川は海に流れ込み 또 ます。 바다는 사해를 말합니다. この海は視界を意味しています。 사해는요, 아무것도 살지 못했습니다. 視界には何の生き物もありません。 아무것도 살 수가 없어요. 何も生きられない海です。 왜냐면 염분이요 바닷물보다 10배가 더 높아요. なぜなら塩分が普通の海の10倍にもなります。 그래서 영어로는 데드시, 죽은 바다라 이렇게 해요. ですからもう英語ではデッドシー、死んだ海だ、視界だというわけです。 죽을 사자 바다 해자예요. もう死ぬ海なんですね。 아무것도 살 수 없어요. 何も生きられない海 근데 그 で 물이 す。 들어가니까 다 물이 바다가 사는 거예요. しかしそんな視界にすらこの川の水が流れ込むとそのすべての生き物が生きるようにな 그래서 りま 뭐 し 바다 た。 큰 고기들이 막 엄청나게 있는 거예요. 非常に多くの魚がいるようになってたくさん取れるわけです。 그래서 어부들이 막 고기를 잡는 ですか 겁니다. らもう漁師たちが集まってきて漁をします。 그 무슨 의미냐? これは何を意味していますか？ 강 양쪽에 뭐 이 나무들이 가수가 엄청나게 있는 것은요. 이 지역 강은 지역과 자기를 중심해서 그 지역 사람들 다 산다 이 この 말이죠. 命の川が流れ出したことによってもう両岸が緑豊かになってたくさんの木が生える。これは自分を通して講談を通して地域の伝道がなされるということで 또 す。 바다가 산다는 것은요. 국가가 살고 세계가 산다는 것이에요. 海に流れ込んで海が生かされるというのは国が生かされ世界が生かされるということです。 여러분요. 사람이 사는 것은 복음 외에는 없어요. 皆さん人が生かされるには福音以外にはありません。 지역에 살고 국가가 사는 것은 복음 외에는 없다 이 말이에요. 地域が生かされ世界が生かされる方法は福音しかありません。 정말 이 복음의 중요성, 이 강단의 중요성을 알아야 합니다. 本当にこの福音の重要性、そしてその福音が語られる講談メッセージの重要性を知らないといけません。 성령의 중요성을 알아야 해요. 聖霊の重要性を知らないといけません。 강단 말씀 붙잡고 기도하면 성령의 충만을 주십니다. 講談メッセージを掴んで祈るときに聖霊充満は与えられま 그래서 す。 사람들을 살리는 거예요. そしてその聖霊様の力で人々が生かされるわけです。 강단 말씀을 들으면 그렇게 돼요. 講談メッセージを聞くときにそうなります。 그런데 11절에 보니까 けれども11節、 거기는 생물이 없는 것도 있었어요. 命のないところもあります。 왜 그렇습니까? 그 나제ですか? 짐벌과 갯벌은 되살아나지 못하고 소금 땅이 될 것이며 しかしその沢と沼とはその水がよくならないで塩のままで残る。 이 강단 이 물이 그 강의 물이 이 성전에서 나오는 물이 가지 않는 곳은 그냥 갯벌로서 소금밭이에요. 소금밭. つまりここにはこの講談から流れた命の水が届いていないからです。ですから沢と沼のままで残ってそのまま死んだままの状態であるわけです。 강단 말씀을 안 들으면요 죽게 되어 있어요. 講談メッセージを聞かないと死んでしまいます。 사탄의 전략은요 첫 번째가 강단의 말씀을 못 듣게 합니다. ですからサタンの策略は第一に講談メッセージを聞けないようにすること 강단 です。 말씀을 듣는 것을 기쁨으로 생각하지 않고 이게 생각이 안 돼요. 講談メッセージを聞いても喜びになりません。 이 하나님의 은혜가 임하면 강단 말씀이 정말 하나님의 음성으로 들리기 시작해요. けれども神様の恵みが望むと講談メッセージが本当に神様の御声として聞こえます。 그래서 막 힘이 생기는 거죠. ですからどんどん講談メッセージを通して力が生まれます。 복음의 메시지가 정말 즐거워지는 거예요. 福音のメッセージを喜ぶわけです。 복음 메시지가 즐거워지면 살아요. 福音のメッセージを喜ぶ人になると生かされます。 아멘. 성령이 충만해집니다. 聖霊充満になります。 안 들으면은 안 된다니까. でも聞かないともうどうにもなりません。 치유가 안 된다 이 말이에요. 癒されないわけです。 다 살아났는데 나만 안 살아나면 안 되잖아요. 周りはみんな生かされるのに自分だけ生かされなかった生かされないのではいけないでしょう。 이유는 딱 하나예요. なぜ生かされないのか理由は一つです。 강단 말씀을 안 들으면 講談メッセージを聞いていないからです。 물이 이 성소에서 나오는 물이 성전에 나오는 물이
일이 나에게 임하지 않으면은 어쩔 수 없는 거예요. もう神殿から流れる命の川が私に届かないともうどうすることもできないわけです。 그래서 예배 성공하면 모든 성공이란 말이에요. ですから礼拝成功は全ての成功だとだから言うわけです。 마귀는 그걸 못 얻도록 합니다. でも悪魔はこれができないようにします。 우리 성도들은 다 예배 성공, 말씀 강단 말씀의 은혜 받기를 주의 이름으로 축원합니다. 生徒の皆さんは全員礼拝成功、つまり講談メッセージに恵まれる皆さんになることを願います。 네. 강단이 무엇인 걸 알아야 해요. 講談が全てであることを知らないといけません。 하나님의 음성을 들려주는 것이다. なぜなら講談は神様の御声が聞かされる場所だからです。 12절에 보면은 그 강 좌우가에는 각종 먹을 가실나무가 자라서 그 잎이 시들지 아니하며 열매가 끊이지 아니하고 달마다 새 열매를 맺으리니 그 물이 성소를 통하여 나오미라. 그 열매는 먹을 만하고 그 잎사귀는 약재가 되리라. 12節、川のほとり、その両岸にはあらゆる果樹が成長し、その葉も枯れず、実も絶えることがなく、毎月新しい実をつける。その水が聖所から流れ出ているからである。その実は食物となり、その葉は薬となる。 그 가시는 생명입니다. この命の川によって実った果樹は命です。 계속 생명의 이 가시를 먹는 거예요. 命の実を食べ続けるわけです。 말씀을 들으면 치유의 역사가 일어나요. そしてその葉には癒しの力が、御言葉を聞くと癒されます。 풍성한 생명과 치유 역사가 일어납니다. 豊かな命と癒しの宮座が起こるわけです。 계시록 22장 1절에서 2절에 黙示録22章1節から2節見てください。 또 그가 수정같이 맑은 생명수의 강을 내게 보이니 하나님과 및 어린 양의 보좌로부터 나와서 길 가운데로 흐르더라. 강 좌우에 생명나무가 있어 12가지 열매를 맺되 달마다 그 열매를 맺고 그 나무의 잎사귀들은 만국을 치료하기 위하여 있더라. 御使いはまた私に水晶のように光る命の水の川を見せた。それは神と子羊との御座から出て、都の大通りの中央を流れていた。川の両岸には命の木があって12種の実がなり、毎月実ができた。またその木の葉は諸国の民を癒した。 똑같죠. 에스겔가 봤던 환상하고. エゼキエルの47章の内容と同じことが書かれていますね。 그래서 하나님의 나라, 그 바로 교회를 통해서 그 생명의 역사가 일어나고 치유 역사가 일어날 것이다. 神の国、すなわち教会を通して御言葉によって命の働きと癒しの働きが起きるということです。 아멘. アメン。 복음으로 인해서 생명을 얻고 복음으로 인해서 생명이 풍성하게 되고 복음을 통해서 성령으로 역사로 통해서 정말 우리가 치유가 역사가 일어나는 것입니다. 福音によって命が与えられ、さらにその命を豊かに持ち、そして福音によって私たちに癒しの宮座が起きます。 그걸 못 누리는 불신자들은요, 다 지금 너무너무 힘든 시대예요. でもこの福音の命と癒しを味わえていない未信者は今どんなに生きづらい世の中でしょうか。 앞으로 갈수록 로봇 같은 게 발전해가지고 사람들이 별로 할 일이 없어요. これからますます AI が発達していって人の仕事がなくなります。 그래서 사람들이 점점 더 이상해집니다. ますます人が無気力におかしくなっていきます。 전부 다 이 사람들이 다 이제 정상이 없어요. 전부 다 이상하게 정신적으로 고통당한 시대. もういわゆる正常な人がいません。みんな精神に煩いを持つそういう時代になり 근데 ます。 우리는 어때요? 私たちはどうですか。 우리는요 다 뭐 어찌하는 건 다 로봇한테 시키고 우리는 예배 드리는 거 예배. 私たちはもうその辺のことは全部 AI に任せて礼拝をするわけです。 뭐 일 때문에 교회 못 왔다 그런 사람 하나도 없는 거 이제는. もうこの先仕事のせいで教会に来れませんという人はいなくなります。 로봇한테 다 시키고 이제 예배 오는 거예요. もう全部 AI に任せて私たちは教会に来るわけです。 아멘. 운전할 것도 없으니 로봇가 다 운전해 줘요. もう運転することもありません。 AI が自動運転してくれます。 뭐 자동차가 자기 혼자 다 알아서 온다니 세팅만 해놓으면 もうセットだけすれば AI が勝手に運転してやってくれるわけです。 편안히 말씀 듣고 오는 거예요. もう楽に御言葉を聞きながら座ってくることができます。 우리에게는 천국이 옵니다. だから私たちには天国が来ます。 불신자한테는 점점 지옥이 돼요. 未信者にはどんどん地獄ですが、 진짜예요. 성령 충만. 本当に聖霊充満です。 세계복음화 하는 시대예요. 世界福音化をする時代になりま 그걸 す。 약속했어요. このことが約束されました。 치유 역사가 일어납니다. 癒しの宮座が起きます。 할렐루야. アメン。 세 번째입니다. 3つ目です。 강단. 그래서 세 번째 강단 전달자가 되자. ですから3つ目です。私たちは講談の伝達者にならなければなりません。 강단을 붙잡고 단을 쌓아라.
まず私たちが講談メッセージを掴んで祭壇を築くことです。 원래 인간을 만드신 목적이 하나님께 예배드리기 위해서 もと 만들어졌습니다. もと人間が作られたのは神様に礼拝するためでした。 그 사탄에게 잡혀가지고 예배를 못 드렸는데 なのにサタンにとらわれてもう礼拝ができなくなって 이제 いたんです 구원받은 が、 우리는 이제 예배가 나의 일이고 모든 일이에요. イエス様に救われた私たちは今度は礼拝こそが私の本分であり私の仕事であるわけです。 매일 성령 충만을 받는 거예요. 毎日聖霊10万を受けます。 매일 1시간 말씀을 듣는 거예요. 毎日1時間御言葉を聞きます。 그게 가장 중요한 일 これ 중에 が 일이다. 一番重要な本文の中の本文です。 말씀 듣고 御言葉を聞いて 묵상하고 黙想し 그걸 て 또 쓰고 また書いて、 그게 일 중에 가장 중요한 일이에요. これがもう仕事の中で一番大事な仕事です。 나 시간이 없다, 뭐 いや時 바쁘다. 間がない忙しい。 그래서 하나님이 로봇 만들라는 거예요. だから神様が AI を許しているわけです。 정말 다 어지간한 거 시키고 예배만 집중해라. もう適当なものは全部置いておいて礼拝に集中しなさい。 아멘. 왜 자동 세탁기도 만들어지고 청소기도 만들어졌잖아요. なぜですか。どんどん負担を減らすためにもう洗濯機が勝手に乾燥までしてくれるし、もうロボット掃除機も勝手に自分で回って掃除をしてくれるでしょう。 근데 시간 있으니까 이제는 앉아가지고 맨날 공상이나 하고. でもその空き時間ができたのをこう無駄に座って変なことを考えたり、 그러면 우울증이 오는 거예요. もうそうするとどんどん鬱になるわけで 그래서 す。 정말 예배에 집중. ですから礼拝集中、 예배가 뭐냐? 바로 礼拝は 하나님 何ですか。 만나는 거란 말이죠. 神様に会うことです。 하나님의 음성을 듣는 거예요. 神様の御声を聞くこと 이 です。 강단이 얼마만큼 예배가 중요한지 この 아십니까? 講談、この礼拝がどんなに重要か皆さん知っていただきたいです。 그 말씀을 붙잡고 정말 매일 성령 충만을 받기를 바랍니다. この講談メッセージを掴んで毎日聖霊10万を受けることを願います。 그리고 전달하는 そしてそれを伝達してください。 왜냐하면 목사만 전달자가 아니에요. なぜなら牧師だけが伝達者ではないから 이 です。 성전에서는 처음에는 물이 조금씩밖에 안 나왔어요. 最初、神殿の祭壇からは少しずつしか水が流れませんでした。 근데 갈수록 막 물이 막 많아지는 겁니다. 足首まででした。ですがその距離が進めば進むほどどんどん水かさを増していくわけです。 이게 자연 같으면 그렇지 않아요. 自然の場合はそうはなりません。 물이 조금 나왔으면 점점 다 없어지죠. もう水源から少しの水しか流れていなければ流れれば流れるほど水は途絶えてなくなってしまいます 근데 왜 ね。 점점 물어지냐고요. なのにどうしてこの場合はこの足首までの水がどんどん水かさを増やしていくんでしょうか。 처음에는 강단에서 목사 한 사람이 메시지를 전하지만은 こういうことです。最初は講談から牧師一人がメッセージを伝達します 그 が、 말씀을 받은 모든 성도들이 가지고 현장에서 막 전달하는 거예요. 今度はこの御言葉を聞いた生徒の皆さんがまた現場でそれぞれ講談メッセージを伝える 그럼 わけです。 막 불어나는 거예요. ですからどんどん増えていくわけで 막 す。 불어나기도 했어요. どんどん水かさを増します。 말씀 받고 나로 끝나버리면은 御言葉を聞いて自分で終わってしまったら 그 말씀이 안 흘러갑니다. その先は流れません。 그러면 말씀은 흐르면 끊어져요. するとそこで御言葉の流れは途絶えてしま 그래서 い 내가 ます。 말씀을 붙잡고 은혜 받고 전달하는 거예요. ですから私が御言葉を聞いて恵まれて今度は伝達することで 그럼 す。 점점 강물이 되는 す 겁니다. るとどんどん水かさが増して渡ることのできない川になります。 지역 전체가 地域全体が 국가 전체가 国家全体が 세계 전체가 世界全体が 그 물로 말씀으로 복음으로 넘치는 것이죠. この命の川の水で溢れ返るわけです。 전부 다 사는 거예요. そして全部が生かされま 그래서 す。 주님께서는 아버지가 나를 보내신 것처럼 ですからイエス様は言われました。父が私を使わしたよう 내가 に 너희를 보내노라. 私もあなた方を使わします。 제자들이 대신에 주님 대신에 말씀을 전했습니다. それからは弟子たちがイエス様の代わりに御言葉を伝えまし 근데 た。 강단을 통해서 목사를 통해서 말씀을 주시고 同じです。講談で牧師先生を通して御言葉をくださいます。 모든 성도들이 말씀 전달자예요. ではそれを聞いたすべての生徒方が講談の御言葉伝達者にならないといけません。 복음이 없어서 문제가 왔단 말이에요. 今みんな福音がなくて問題が来ています。 복음을 못 들어서 문제가 온 福 거예요. 音を聞いたことがなくて問題です。 어떤 문제도요. 복음 예수 그리스도로 해결되지 않는 문제 없어요. どんな問題でもイエス・キリストで福音で解決できない問題 그걸 はあり 전달해 ませ 주는 ん。 거예요. その講談メッセージを伝達してあげるこ 뭐 とです。 그리스도는 다 모든 문제 끝났다. キリストがすべての問題を完了した。 사실입니다. これは事実です。 그걸 못 믿도록 하는 것은 마귀예요. これを信じさせないのは悪魔です。 그걸 믿으면 성령이 충만해져요. でも信じると聖霊10万になります。 성령이 충만하면 하나님이 다 끝나는 거예요. 聖霊10万になると神様がすべて完了してくださいます。 새로운 마음을 주고 新しい心を与え、 새로운 생각을 줍니다. 新しい思いをくださいます。 아멘.
성령 충만되면 새로운 마음과 새로운 마음을 주어서 능력이 일어나며 書かれている通りです。聖霊充満になると新しい心と新しい思いが与えられ力があふれます。 마귀가 미워지고 죄가 미워지는 거예요. 悪魔を憎むようになり罪から遠ざかるようになります。 하나님을 섬기게 돼요. 神様に近づいて 하나님을 神 위해서 様を 살게 돼요. 礼拝し神様のために生きるようになります。 예배자가 된단 말이죠. 礼拝者に変わります。 전도자가 됩니다. 伝道者になります。 그래서 모든 사람들이 다 그렇게 됩니다. すべての人がそうなります。 이 베드로전서 2장 9절. なぜなら第一ペテロ2章9節 너희는 택하신 족속이요 あなた方は選ばれた種族 왕 같은 세상이요 王である祭司 거룩한 나라요 聖なる国民 하나님의 소유된 백성이니 神の所有とされた民です。 어두운 데서 불러내서 그이한 빛에 들어가신 이 아름다운 덕을 너희로 선전하게 하심이라. それはあなた方を闇の中からご自分の驚くべき光の中に招いてくださった方の素晴らしい御業をあなた方が述べ伝えるためなのです。 그것을 하루에 꼭 실천하는 오늘의 삼원을 우리가 성도님들이 실천하시길 주님을 축원합니다. そうです。そのために皆さんが講談メッセージを味わう3つの今日を必ず毎日勝利なさることを願います。 하나님이 나를 구하는 목적 神様が私を救った目的は何でしょうか。 바로 예배자로 それは礼拝者になることです。 전도자로 伝道者になることです。 그 일이 나의 주업이다. これが私の本業だ。 아멘. 나머지는 다 따라옵니다. すると後のものは全部ついてきます。 자, 결론입니다. あとは本論です。 반드시 되어질 것, 반드시 이루어질 것이 있습니다. 結論です。必ず成し遂げられることがあります。 그것은요, 반드시 해와 밤과 낮이 누구도 막을 수 없듯이 반드시 되어지는 것처럼 반드시 되어지는 것이 있어요. それは何でしょうか。もう必ず朝になれば昼が来て、昼が来ればまた夜が来るように絶対に変わらない、必ず成し遂げられることがあります。 하나님의 자녀에게는 반드시 성령 충만을 주십니다. それは何か。神様の子供は必ず聖霊充満を受けるということです。 반드시 성령 충만 주세요. 聖霊充満は必ず与えられ 그 ます。 성령 충만되면 다 되어져요. そして聖霊充満を受けるときにすべてなされま 그래서 す。 성령 충만을 받는 것이 바로 강단 말씀을 붙잡고 기도하는 것입니다. このように聖霊充満は約束されているのですが、それを受ける方法は講談メッセージを掴んで祈ることです。 반드시 성령 충만은 되게 돼요. 必ずその時に聖霊充満が与えられます。 내가 문제 온 것은 성령 충만이 아니어서 な 그렇단 んで 말이에요. 私に問題があるのか。それは聖霊充満を受けていないからです。 복음 충만, 성령 충만이 아니서란 말이에요. 福音に満たされていない、聖霊に満たされていないからです。 불신자는 왜 문제 있습니까? 未信者はなぜ問題があります 완전히 か。 복음 몰라요. もう完全に福音を知りません。 성령이 아니라 악령이 들어있어요. 聖霊どころか悪霊が働いています。 그래서 문제 오는 거란 だ 말이에요. から問題が来ています。 그래서 복음을 듣도록 だから彼らに福音を伝えないといけな 예수님을 い。 영접하도록 イエス様を受け入れるように 우리 。 성도들에게는 말씀, 강단 말씀을 듣고 그걸 기도하도록 そして生徒にはなぜ問題がありますか。だから講談メッセージを掴んで聖霊充満を受けるようになることです。 반드시 성령 충만을 받게 돼 있어요. 必ず聖霊充満は来るようになっています。 두 번째는 전도 계획입니다. そして2つ目に伝道計画。こ 반드시 れ 전도는 が必ず成し遂げられることで 반드시 す。 전도는 되어지게 돼 있어요. 伝道は必ず成し遂げられます。 이건 누구도 막을 수 없어요. この伝道は誰も止められません。 지난주에도 설교했습니다. 先週も説教しました。 이 낮과 밤이 오는 것을 막을 수 없다. 昼と結び、夜と結んだ私の契約を破ることはできない。 하나님 자녀를 하늘의 별처럼 바다의 모래처럼 하겠다. それと同じく神様の子供たちを天の万象のように海辺の砂のように増し増やす。 절대적인 약속이에요. これは絶対的な変わらない約束です。 우리도 그걸 절대로 믿어야 합니다. だから私たちも絶対的に信じないと 그리고 いけま 전도 せん。 계획을 세우고 전도에 도전하는 だ 겁니다. から伝道計画を立てて伝道に挑戦するわけです。 300명의 이름을 적고 기도해서 30명이고 영접시키는 거예요. 300人の名前を書いて祈りながらその中の受け入れる30人を探します。 3명을 교회화시키는 거예요. そして3人を教会化します。 여러분요, 그 속에 다 모든 경제, 모든 인생의 축복이 있습니다. 皆さんこの伝道計画の中にもうあらゆる経済と人生のすべての祝福があります。 예, 불신자 중에서 성공한 사람들은 공통점이 있어요. 未信者の中でも成功する人を見ると共通点があります。 그들은 예, 자기 개발이라는 그 프로그램을 대부분 다 받아요. 彼らのほとんどは自己啓発のプログラムを受けています。 그 뭐냐, 절대 꿈을 가지자. では自己啓発の内容は何ですか。夢を持って 절대 목표를 만들자는 말. もう絶対的な目標を立てろということです。 그걸 향해서 가자. そしてその目標に向かって進め。 어떤 일이 어려움이 와도 절대 포기하지 말자. そして何があってもどんな困難があっても絶対に諦めるな。 인내심을 가자. 忍耐を持って耐えろ。 실패해도 또 일어나자. 失敗してもやり抜け。 그러면 되는 거예요. そして成功するわけで 다 す。 그래서 성공합니다. みんなそういうふうにして成功しています。
근데 문제는 내 힘으로 했기 때문에 ですが問題は自分の力でしたことなので 하나님 필요 없는 거예요. 神様がいらなくなります。 그래서 멸망받는 거예요. 結果さらに滅びてしまいます。 회사는 엄청나게 크게 만들어 놓고 자기는 멸망받아요. 会社は非常によく大きくなるんですが自分の人生は失敗する 근데 わけです。 그런 회사는 똑같이 사람을 멸망시키는 회사가 되는 거예요. そしてそんな会社があるのでさらに人を滅ぼす会社になっていくわけです。 불신자도 포기 않고 진짜 목표를 가지고 가면은 되는데 未信者も目標を立てて諦めないでやり抜くときに成功するのに 하나님이 함께 하는데 私たちは神様が共にいます。 반드시 되어지기로 약속했는데 そして私たちが目標にするものは神様が必ずなされると約束したものです。 그 전도를 왜 못 하느냐? それが伝道なんですがどうして伝道ができないのか 포기해요. 딱 諦めてしまうからです。 처음부터 자기가 포기해요. もう最初から自分で諦めています。 조금 하다가 안 된다고 자기가 믿어요. また少しやってもどうせダメだと自分で信じてしまいま 저 す。 사람은 안 돼. いやあの人はダメだ。 마귀도 알아요. 그 마음을. 悪魔もその心を知っています。 그래 안 되니까 건들지 마라. そうだできないからその人には手を出すな。 포기해. 諦めろ。 마귀도 알아요. 悪魔も分かって 근데 います。 절대 저 사람 내가 구원할 것이다. でも絶対にこの人を救う。 그러면 마귀도 알아요. するとその心を悪魔も知ります。 빨리 포기합니다. 마귀도. だから悪魔も早く諦めます。 내가 하나님 자녀에게 마귀는 지기 때문에 悪魔は神様の子供には負けるので 도망갑니다. もう逃げていきま 그래서 す。 구원받는 거예요. そして相手は救われるようになるわけです。 아멘. 기도하자고요. 祈りましょ 아멘. 반드시 구원받게 되어 있어요. う。必ず救われます。 가족들은 반드시 구원받게 되어 있어요. 特に家族は必ず救われます。 내가 아는 사람 다 구원받게 되어 있어요. 自分の知り合いはみんな救われます。 왜 포기하냐고요? どうして諦めてしまうんでしょ 왜 う。 안 믿냐고요? どうして信じないんでしょう。 그것만은 절대 도전해야 해요. それだけには絶対に挑戦しないといけませ 그건 ん。 반드시 되어지게 되어 있어요. 必ず成し遂げられま 근데 す。 그 속에서 그 전도 속에서 모든 종합적인 축복이 옵니다. そしてこの伝道計画を通してもうすべての総合的な祝福が来ます。 아멘. 어떤 한 사람 간증 들어서 자기는 무당의 할머니가 무당이고 어머니가 무당이에요. ある方のこんな証を聞きました。もうこの人は霊媒師の家系で自分のおばあさんも霊媒師だしお母さんも霊媒師です。 그런 사람은 예수 믿기 정말 힘들죠. このような人がイエス様を信じるのは本当に難しいです。 근데 친구가 고등학교 3학년 때 계속 선도한 거예요. しかし高校3年生の時自分の友達がずっと伝道してくるわけです。 자기는 안 믿는다는데. もう自分は信じないと何度も断ったのに 근데 끝까지 그냥 끈질기게 전도를 했어요. なのに最後までしつこく伝道してきます。 근데 진짜 믿었어요. だからもう仕方ないなと信じてあげました。 엄청나게 전도합니다. その結果もう自分も伝道者になってものすごく人を伝道する伝道者に変わりました。 하여튼 믿고 도전합시다. ですから信じて挑戦しましょう。 진짜 이 전도는요 절대적인 우리의 목표예요. 축복입니다. この伝道はもう絶対目標でありそして祝福です。 일본에서는 반드시 되어져요. 日本で必ず成し遂げられます。 반드시 우리는 그 일은 이루어지는 것입니다. この伝道の宮座は必ず成し遂げられるものです。 세 번째로 성전 건축입니다. 3つ目に必ず成し遂げられることが神殿計画です。 한국은요 큰 교회들이 많아요. 韓国には大型教会がたくさんあり 지금 ます。 아시아도 어마어마하게 큰 교회들이 많습니다. そしてアジアでも大型教会がたくさんあります。 그러면 역시 큰 아주 사회적으로 경장한 사람들도 많이 와요. そういう大型教会にはやはり社会的に地位の高い人もたくさん来ます。 여러분들이 아무리 조그마한 교회라도 와서 하나님이 강단 말씀을 좀 주신다고 믿지만은 이 일본 사람들 중 남자들 특히 사회적으로 어느 직장 있는 사람들은요 유별을 늘 봅니다. 皆さんの場合は信仰がありますからもういくら小さい教会でみすぼらしい環境で礼拝をしてももうここに神様がおられるこれは神様の御言葉だと信じるでしょうがこう社会一般には特に日本人の男性とかあとは社会的地位のある人たちというのは目に見えるもので決めるわけです。 그래서 우상은 엄청 크단 말이죠. 偶像は立派なわけです。 귀신이 있는 곳 마귀가 있는 우상은 큰데 悪霊が働く偶像は大きいのに 교회는 적어요. もう教会は小さい。 누가 봐도 잘 모르는 거예요. もう誰が見てもこれが本物だとは思えない。 그래서 성전 건축하는 거예요. だから私たちは神殿建築をします。 진짜 일본 국민들이 믿도록 日本国民がみんな信じられるように 누구든지 교회 와서 예배드리도록 誰でも教会に来て礼拝できるように 그 때문에 우리에게 응답해 주시도. そのために私たちに答えをください。 아멘. 그래서 정말 전도교육과 성전교육은 반드시 이루어질 하나님의 약속이에요. ですからこの伝道計画と神殿計画は必ず成し遂げると神様が約束してくださったことです。 그러면 하나님 경제를 주셔요. 神様はこのために経済をくださいます。 절대 포기하지 마는 거예요. ですから絶対に諦めないでください。 아멘. 전도교육과 성전건축은 절대 포기하지 않는다. 伝道計画と神殿計画は絶対に諦めないで 그를 くだ 위해서 さい。 성령 충만을 받도록
산을 쌓는다. そのために私に精霊10万が必要です。だから団子、祭壇を築きます。 그런 이 한 주간 되고 앞으로 금년 되고 또 미래가 될 줄 믿습니다. そのような1週間、そのような2020年、そしてこの先未来になることを願います。 아멘. 강단 말씀으로 힘을 얻읍시다. 講談メッセージで力を受けましょう。 하나님의 음성으로 믿읍시다. 講談メッセージを神様の御声として信じましょう。 그러면 힘이 생겨요. すると力が生まれ 그러면 ま 이 す。 말씀을 전달해요. そしてその御言葉を他に伝達します。 아멘. 기도하겠습니다. お祈りしま 하나님 す。 감사합니다. 神様感謝します。 주님께서 저희들에게 강단 말씀을 통해서 神様が私たちに講談メッセージを通して 생명이 넘치는 은혜를 주시고 命があふれる答えをくださり、 성령 충만을 주셔서 聖霊10万をくださって、 하나님 모든 것을 회복하고 치유하는 축복 주심을 믿습니다. すべてを生かし癒す答えをくださり感謝します。 이 은혜로 하나님 말씀을 또 강단 말씀을 전달하게 해주옵소서. この恵みで講談メッセージを伝えますように、 매일 하나님 정말 말씀을 강단 말씀을 저 기도하며 毎日講談メッセージを掴んで祈りの祭壇を 성령 築 충만을 いて 받고 聖霊10万を受けて 전도 계획을 세우며 伝道計画を立 전도에 て 도전하며 伝道者の生活に挑戦し